검사가 있는 날입니다. 아침 9시부터 출발하여 12시쯤에 도착하였습니다. 대설임에도 불구하고 사용전 검사가 진행되어 거북이 걸음으로 현장에 겨우내 도착하였으나 도착한 현장에서는 간밤에 강풍이 불어 고정해 놓지 않은 볼트들로 인해 모듈이 60장 정도가 날아갔습니다. 사용점검사 날짜에 맞추어 공사가 진행되다 보니 날씨를 수시로 체크하지 못하고 고정을 추후에 하려다가 간밤의 강풍에 모듈 60장 정도가 날아갔고 고정 안 된 볼트들을 부랴부랴 고정 작업을 진행하고 있습니다. 비싼 수업료를 지불하고 경험치를 쌓았다고 생각할 수밖에 없는 상황입니다. 직원분이 구조물 시공을 처음으로 맡아서 시공한 현장이라 다음에는 좀 더 날씨를 확인하고 사람과 작업 분배를 어떤 식으로 풀어나갈지를 경험치를 쌓은 현장이라고 생각하시면 됩니다. 정신 승리를 해야만 이 상황을 이겨낼 수 있습니다. 개고생. 날라간 모듈과 연결된 모듈들의 전압을 일일이 체크하고 커넥터의 상태를 일일이 체크해야 하는 번거로움이 발생한 상황의 날씨마저 너무 추워서 경험해보지 못한 상황들을 경험한 하루였습니다. 오늘 물 건너간 사용 점검사는 다시 내일로 연기되었으나 배설에 무슨 의미가 있다고 다음날 거북이 걸음으로 현장에 와서 사용 전 검사를 다시 준비해야만 했습니다. 이 추운데 꼭 그렇게 해야만 했냐? 무리한 사용 점검사 날짜로 인해 추운 날씨임에도 불구하고 작업을 진행하였습니다. 모든 것이 공공 얼어붙어 있는 상황에서 누군가는 책임을 져야 하고 누군가는 작업을 완료해야 하고 이런 상황들이 사실 너무 버겁습니다. 좀 더 충분한 일정과 환경 속에 작업을 했으면 좋겠는데 현장은 늘 악조건에서 비용 절감만을 강요받고 있어서 일을 하는 사람이나 일을 시키는 사람이나 모두가 버겁습니다. 인건비와 자재비는 계속 올라가는데 공사비는 오히려 퇴보하고 있는 이 시국에 나는 또 이 현장에 봉사활동을 하고 있습니다. 아는 놈이 더 무섭다고 일당으로 일 띄워주는데 무슨 놈의 책임은 이렇게 많이도 주는 건지 다음에는 나도 일당다운 일당 대접을 받고 싶습니다. 지난 겨울날 내가 겪은 일상 중 하나입니다. 날씨가 얼마나 추운지도 모르고 검사 때문에 밖에서 시원하게 며칠을 보냈습니다. 비가 오면 비를 맞고 눈이 오면 눈을 맞고 지난 시간들을 생각해보면 그냥 이런 일들은 평범한 하루처럼 지나갔습니다. 누군가는 책임을 져야 하고 누군가는 완료를 해야 하는 그런 상황들에 어찌 보면 제가 길들여진 것 같습니다. 개인적인 생각들로 만들어진 영상입니다. 참고용 정도로만 보시길 바랍니다. 항상 안전작업들 하시길 바랍니다. 그럼 이만.